강아지는 당신이 한 행동보다 그때 느낀 감정을 더 오래 기억합니다. 머리를 위에서 갑자기 쓰다듬는 건 사랑이 아니라 위협으로 느낄 수 있습니다. 소리 지르며 혼내는 건 말은 몰라도 무서움은 그대로 남습니다. 산책을 자주 미루는 건 운동이 아니라 하루의 기쁨을 빼앗는 일입니다. 캔넬을 벌로 쓰는 것, 쉬어야 할 공간이 공포의 장소가 됩니다. 기분 따라 달라지는 반응은 강아지를 가장 불안하게 만듭니다. 무시당하는 시간 계속 외면하면 강아지는 조용히 마음을 닫습니다. 칭찬과 보상이 없는 삶, 잘해도 반응이 없으면 노력 자체를 포기합니다. 강아지는 행동보다 그때 느낀 감정을 더 오래 기억합니다.